যাই হোক, প্রিয় ভিউয়ার্স, আমরা আগে নেটওয়ার্ক প্রবলেম আছিল, যার ফলে আমরা, আপনারা দেখউক্কা যে এই অসহায় গরিব মানুষর অবস্থা এবং পরিস্থিতি কিতা আমরা সংক্ষেপে তুলিয়া ধরার চেষ্টা করছি। এখানে কতটা পরিবার আপনারার কইলা? হ্যাঁ, ছয়টা। আর ও সাইডে? মানে 12-14টা পরিবার একবারে বেশি অবস্থা খারাপ এই কোনার মাঝে। আমরা দনপুর দক্ষিণ পাড়র, 5 নং ওয়ার্ড দক্ষিণ পাড়ো বেশ কয়েকটা পরিবার আমরা দেখাইলাম। ও যে আরেকটা বাড়িঘর, এটা কার ঘর? তারা ঘরো নাই মনে হয়। সবতা বারাই গেছইন গি। এটা একটা প্রধান রাস্তা, এটা হলো গিয়ে দনপুরর সুরমা নদীর পাড় থাকি গোবিন্দপুর তথা মিরপুর এবং বিশ্বনাথ যাওয়ার একটা রাস্তা, মুফতির বাজার রাস্তা। কিন্তু এই রাস্তাতেও কিন্তু পানি আছে, আপনারা দেখরা, দেখিয়া বুঝতা পাররা যে কি অবস্থা। এবং দনপুরর যে নতুন মসজিদ এটা, এটা নদীর পাড়ো আছিল, নদী ভাঙ্গিয়া নেওয়ার পরে এই মসজিদটা ওখানে করা হইছে। কিন্তু মসজিদর কাজ এখনো প্রচুর বাকি আছে, এখনো কাজ কমপ্লিট হইছে না। তবে এই মসজিদেও আপনারা সাহায্য সহযোগিতা করতে চাইলে করতা পারবা দনপুর গ্রামো আইয়া। আর এখানো জালর মেলা চলের। দেখউক্কা, ডিক লাগাই লাগাইয়া জাল রাখা হইছে, ফেলাইন জাল, মানে ঠেলার জাল। হ্যাঁ, দা কিন্দা। যাই হোক, আওতে। এই যে এখানো পানি আজকে বাড়ের না কমের? পানি আবার বাড়ের নি? এখনো বাড়ের না নি? কার বাড়িত? আপনারা দেখউক্কা, আমরা আছি লগে, আপনারা লগে আউক্কা, আমরা একটু দেখি। ওই যে দেখরা আপনারা ঘর, বিশাল একটা ফাঁকা ঘর, কিন্তু ঘরো পানি এবং রাস্তার বেশ কিছু জায়গাত পানি হয়ে গেছে। এবং এই সাইডে যে গ্রামটা দেখরা, এটা হলো গিয়ে হাউসা গ্রাম। আমরা অনেকে বাড়ির ঘরের সামনে নাই। বলতে হচ্ছে না আমার। রান্দা বান্দা, ঘরর অবস্থা কিতা কইলা? টিকা অসম্ভব হয়ে গেছে, ঠিক তো নাই। মানুষ খুবই কষ্টে আছইন, মানুষ মহামারী, প্রবাসী অকল অনেক আশ্রয়, গরিব মানুষর প্রতি একটু সুদৃষ্টি দিবা। আমরা 5 নং ওয়ার্ড, সদর উপজেলা, কান্দিগাঁও, দনপুর গ্রামর দক্ষিণ পার। আপনার নাম কিতা? সমক আলী ভাই সাবর ঘর থাকি আমরা দেখাইরাম। ওবা চাউক্কা কত পানি বায় তারা যাইরা। ইতা আসলে পানি যে, এরপরে গরু, মানুষর গরু বাছু পানিত মানুষর। আমরা আজকে যে ভিডিও দিরাম দনপুর থাকি, আপনারা আশা করি দেখি আনন্দিত হইবা এবং খুশি হইবা দেখানির কারণে, কারণ আপনারা সাহায্য সহযোগিতা করতা পারবা। দায়িত্বশীল যারা আছইন তারা একটু সুদৃষ্টি রাখবা যাতে মোহাম্মদ আলী। না, ফালা। আসলে খুবই দুঃখিত আমরা, নেটওয়ার্ক কারণে আমরা দেখাইতাম পারছি না, অনেক পানিত লামছি আমরা, কিন্তু প্রবলেমর কারণে আমরা এগুলারে কাভার দিতাম পারছি না ঠিক মতো। তবে দনপুরর এই যে এলাকাটা, একদম দনপুর গ্রামর এবং 8 নং কান্দিগাঁও ইউনিয়নর দনপুর গ্রাম 5 নং ওয়ার্ডর দক্ষিণ পার, সুরমা নদীর দক্ষিণ পার, দক্ষিণ পারর লাস্ট দনপুর গ্রামর যে বেশ কয়েকটা ঘর, এই ঘরগুলার প্রতি আপনারার সুদৃষ্টি কামনা করিয়ার। আর সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে এই ধরনের সুন্দর সুন্দর ভিডিও দিতাম। তবে আজকে নেটওয়ার্ক প্রবলেম যেটা করছে, এটার লাগি আমরা দুঃখিত নেটওয়ার্কর কারণে। গরু কার, আপনার নি অগুন? এগুন বাড়া রাখইন নাকি তখন? সম্ভব নায়। আপনার বাড়ি কুনানো? ওই হবারও নি বা, পানি কেমন? দাইর উপরে পানি। এগুলো এবার যাওয়া যাইব নি, যাওয়া সম্ভব নি? বাটুর পুল একটা আছে। হ্যাঁ। বাটুর পুলর হপারেদি গেলে গিয়া অত পানি অইব। অত পানি বা তো যাওয়া সম্ভব, নৌকা নাই না নি? জি না, নৌকা নাই। বুঝছি, বুঝছি। ও সাইড, আর এই সাইডে পানি নি? এই সাইডে ও ওলা আছে পানি, ও সড়ক লাগাই। সড়ক লাগাই। যাই হোক, আমরা আপনারারে যে ভিডিওটা দিলাম ধনপুর গ্রাম থাকি এবং লাগা অইলো গিয়া গোবিন্দপুর গ্রাম, তারাও খুব অসহায়, খুব কষ্টে আছইন। এই যে, হ্যাঁ? হাতিয়া আমরা ওলা আইছি, ও হাতিয়া। হাতিয়া আইছইন। নৌকা নাই? জি না, নৌকা নাই। নৌকা নাইলে তো যাওয়া যাইতো না, গিয়া তো জগর আইতো না, খাবার দেওয়া যাইতো না। হ্যাঁ? আচ্ছা, সামনে মনে করো একটা নৌকা কাজ করে, ও নৌকা দিয়া আপনি যেটা কিভাবে ও বাড়ি। হ্যাঁ, এক বাড়িত গেলে তো অইতো নায়। যাইতে হবে। অটো হলে সত্য। এই যে এই এলাকার আমরা একটু ব্রিজের উপর থেকে দেখাই একটু শর্টে। ছাত্রীরা আনো দেবো। হ্যাঁ? ও দেখউক্কা, কত পানি, আপনারা দেখলে বুঝতা পারবা যে পানির অবস্থা এবং পরিস্থিতি। দেখরা নি কত পানি। এই এলাকাটা পুরাও পানিয়ে একবারে ভরি গেছে এবং বিশাল এই গ্রাম। এখানো হউ সাইড পড়ি গেছে মনে হয় বিশ্বনাথ। হউ সাইড বিশ্বনাথ পড়ি গেছে মনে হয়। বিশ্বনাথ। বিশ্বনাথ আর হউ সাইড অইলো সদর। সদর। সদর এবং বিশ্বনাথ। এই পুরা এলাকাও পানিয়ে বুড়াইল। আপনারা দেখউক্কা, এই গ্রামগুলা একদম পানির তলে, রাস্তাঘাট বন্ধ, মানুষ চলাফেরা করাও কষ্ট অই যার, প্রায় নৌকাও পাওয়া যার না। এই অবস্থার মাঝে এই এলাকা আছে। তা আশা করমু আপনারা আমরার লগে থাকবা, আজকে আমরা আরও দেখাইমু আপনারারে, তা দেখাইলে আপনারা খুশি অইবা। আমরা একদম গ্রাম অঞ্চল থাকি ভিডিওগুলা দেওয়ার চেষ্টা করি। দেখরা নি কি অবস্থা? ওই যে একটা ব্রিজ আছে, হ্যাঁ। ওই ব্রিজের অন্য নৌকা আছে একটা। মিস্ত্রি কাজ করে, ও বাড়িত গিয়া হামাই দিতে হবে। কোন বাড়িত? ও বাড়িত, ও বাড়িত। এই বাড়িত হামাই গেলে বাদে? এবার তো পানির অবস্থা খারাপ, এই সাইডে ওখানে সব বুড়ে। বাদে আইমু কিলাতে? না, নৌকা আছে, নৌকা দিয়ে পার করে দিব বাবা। এই নৌকা পারে। কার নৌকা? এটা আপনারা মানুষ নি? এটা আমরা মানুষ আছে। কইলে দিব নি? দিব, দিব, দিব। আচ্ছা, যাই হোক, আমরা চেষ্টা করি, ও এলাকাত কিছু মানুষ খুবই অসহায় আছইন এবং পানির তলে আছইন, আমরা তারার লগে একটু যোগাযোগ করার চেষ্টা কররাম। আমরা এখন আপাতত লাইভটা ওখান থাকি শেষ করিলাই, আপনারা শেয়ার করবা। আপনারা দেখরা যে এই এলাকার পরিবেশ এবং পরিস্থিতি, বর্তমান অবস্থা, পানির অবস্থা, আমরা সব বিষয়ের উপরে আপনারা চেষ্টা করছি একটা ভিডিও তৈরি করি দেওয়ার লাগি। তবে আমরা ভিডিওটা দিছি, আপনারা সবে মানবিক দৃষ্টিতে শেয়ার করবা, যাতে আমরার গরিব অসহায় মানুষ কিছু সাহায্য সহযোগিতা পাইন এবং সরকার থাকি ঘর বানাইয়া দেওয়া বা সরকার থাকি নগদ টাকা অথবা সরকার থাকি বন্যা ক্ষতিগ্রস্ত মানুষর প্রতি ত্রাণ করলে। ওই যে আমার একটা বাড়ি, হ্যাঁ। আমার একটা বাড়ি, আমার কুটাত পানি হয়ে গেছে, বাইরে গিয়ে। আচ্ছা, আচ্ছা, বুঝছি। আর যে বাটুরগুলা ব্রিজ দেখাই, হ্যাঁ। এই সমস্ত একটা নৌকা আছে, আমার চাচার নাম সুরাজ। আচ্ছা। তানরে গেলে কইব, "এই নৌকা দিয়ে আবার আপনি আসবা, কি কারণ?" আচ্ছা, তে আউক্কা দেখি কিতা করা যায়। আমি যাওয়া লাগবে নাকি? না গেলে তো অইতো নায়। ও, আচ্ছা, যাই হোক।